สวัสดีครับผม เอฟซีทุกผู้ทุกคน มื้อนี้ผมมาติดตามแนวทางจากพระอาจารย์กวาง วัดดอนม่วง วัดบ้านคลองม่วง ครับ อยู่คลองม่วง ของพระอาจารย์กวาง มื้อนี้ผมมาติดตามเป็นแนวทาง หาแนวทางไปฝากไปต้อนเลขเพิ่น งวดที่แล้วเพิ่นก็วางโตให้ได้อยู่ วางโต วางเลขวิ่งเข้า 0 แต่ว่างวดนี้เพิ่นบ่ฮู้ว่าเพิ่นสิวางเลขวิ่งตัวไหนอีก รอเบิ่ง เพิ่นกำลังออกจากกุฏิมา เดี๋ยวขออนุญาตรอเพิ่นจักหน่อย แป๊บหนึ่ง เอาไปต้นฮ่มโพธิ์หม่องเก่าพุ้น หม่องหมานๆ น่ะ หม่องมีโชคมีหมานนั่นแหละ โอ้ แม่ค้าลอตเตอรี่เขาเล่นเลขไหนเหรอ คักแท้แต่ตอนนี้ มาพ้อแม่ค้าลอตเตอรี่พอดีเลยมื้อนี้ เอฟซีเอ้ย นั่นนี่ โอ้ ต้นโพธิ์ ฮ่มโพธิ์ ฮ่มเย็นดี โอ้ ให้แม่เพ็ญปูสาดปูหม่องนั่งหม่องเซา ฮะ มาฟังนำเพิ่นก็ได้ตั๊วนี่ ของยังไปขายตั๊ว บ่มีเวลาก็ไป หาไปธรรมดา เพิ่นว่าไปหาเจ้าก็ได้ดอก เพิ่นว่า โอ้ย หนูจักสิว่าแนวไหนเอาเลย อ๋อ บ่เป็นหยังดอก โอ้ เสียงหยังเนาะ บาดนี้เนาะ เสียงคนป่วยอีกแล้ว โอ้ รถพยาบาล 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 เสียงรถพยาบาล บ้านคุณของบ้านละหลาย หมู่บ้านนี่ แสดงว่าพระอาจารย์ปล่อยออกกระโดดแล้วตั๊วคันนี้ ขออนุญาตครับ ปล่อยหมู่บ้าน แม่นบ่วะ ปล่อยหมู่บ้าน กำลังปล่อยหมู่บ้านนี่ติ แม่น ปล่อยไปหมู่บ้านนี่ ดีตั๊วคันผมเข้ามาวันนี้เนาะ เป็นจั่งใด โอ้ยเนาะ จักสิว่าจั่งใดเลย มัน โอ้ มัน 07 ไปอยู่ข้างหน้าเนาะ โอ้ย ไปแต่ทางเนาะ เฮ็ดก็ยังว่า เจ้าว่า เลขอาจารย์ก็แม่นอยู่ ว่าซั่นเด้ เลขอาจารย์ก็แม่นอยู่ ให้วิ่งก็วิ่งก็ วิ่งก็ถืก เข้าปานนั้นล่ะ ตั้งแต่มันหั่น ถ้ามันบ่ตองอ่ะ รับรองว่าพวกเฮานี่หมานกันทุกคน ถืกทุกคน ถืกทุกคน คันศูนย์มาอยู่หลักสิบหลักหน่วย เรียบร้อย แม่น ศูนย์ไปอยู่หลักร้อย อันนี้ศูนย์ไปอยู่หลักร้อย โอ้ ผมก็เบิดความเว้าคือกัน บ่มีแนวสิเว้า ผมก็นั่งจับเจ้าคือกัน โอ้โห สุดยอดเลย คันออก 07 นี่มาถืกคักเนาะ ว่างั้น ขนาดเลขฝันผม ผมก็ยังบอกว่าให้ต้องมีศูนย์ ต้องวิ่งศูนย์อย่างเดียวแท้ล่ะเด้อว่า ผมก็ยังว่าถ้าเบิ่งอาจารย์สิมีศูนย์บ่ แต่เนาะ แม่นอีหลีว่า ศูนย์เลขวิ่งอาจารย์บ่พลาดดอก เลขวิ่งบ่ อันนี้ปานใดเนาะ อันนี้ก็เขาเจ้า เสียอย่างเดียวมันไปทั่วเนาะ เขาเจ้าถืกเลขตัวนี้ เขาเจ้ามาเทดินให้ โอ้ ถืกเลขวิ่งน่ะ ก็ธรรมดาเนาะ พอเขียนเอาเองโลดเด้อ นี่ให้อาจารย์เขียน ก็ฝีมืออาจารย์เบิดแล้วครับผม ข้ามันขัง ฝีมือผมมันบ่ขังดอก แต่ว่า ว้าย ว่ามันถืกอย่างคักพู้นแหล้ว 0 กับ 7 ว้าย ไปอยู่ข้างหน้า ไปข้างหน้าจนเบิดเนาะ ว่าน่ะ เลขคำนวณเนาะ มันก็มีเข้า มีออก มีหลุด ธรรมดา ธรรมชาติ ธรรมดาครับผม นี่ ก็เสียดายหลายอยู่ พวกเอฟซีเขาก็เสียดายอยู่ เฮ็ดจั่งใดได้ งวดนี้วะ บ่พลาดดอกเนาะ เขียนเอาเนาะ วันที่เนาะ เอาเลขวิ่งเนาะ ก่อน เสียดายเนาะ พระอาจารย์เนาะ เสียดาย เสียดาย แต่เบิ่งงวดนี้มันสิมาในใจตัวเดียวกันบ่ เลขวิ่งกับของผม แต่ผมวางไว้สองตัวเท่านั้นเลย อาจารย์ให้ตัวเดียวเลย ในใจของผม แต่ว่าหนักตัวหนึ่งว่ะ ตัวหนึ่งนั่น 100 เปอร์เซ็นต์ ตัวหนึ่งว่านี่ประมาณ 80 อีกตัวหนึ่ง เลยมาจับใส่กันซ้ำ เลขฝันเนี่ย ผมโดยมากผมสิเอาแต่เลขฝัน เลขคำนวณผมบ่เป็น อาจารย์มีแต่เลขคำนวณ เลขคำนวณ ของผมมันบ่แม่นเลขคำนวณ เลขฝันอย่างเดียว ตัว โอ้ ถมได้ดีอยู่นี่ เอาดินมาบริจาค พวกถืกเลข พวกถืกเลขนำเพิ่นเอามาบริจาคให้เบิ่งแหน่ บ่แม่นน้อยๆ แล้ว เขาขุดขึ้นมาจากทุ่งนาพุ้น แม่น เขามีโชคมีหมานนำเนาะ โอ้ พวกเพิ่นชอบวิ่งอ่ะ เพิ่นได้อยู่แล้ว แม่น ตั้งแต่สองตัวไปยังถืกยากเนาะ สามตัว คนขอตั้งแต่สามตัว สามตัว สามตัวนี่ โอ้ย บุญญาบารมีจะเกิดขึ้นบ่ได้เลยพระอาจารย์ บ่ถืก บ่ถืกง่าย ๆ แต่เอาสองตัวนี่ก็ยังยาก สองตัวก็ 100 ประตู สามตัวก็ 300 ประตู 300 ประตูออกประตูเดียวเนาะ สองตัวก็ 200 ตัวเดียวก็แค่ 10 ประตูหนึ่ง หนึ่งใน 10 เนี่ยก็ยังถืกยากเนาะ ฝนตกบ่อยู่ทางบ้าน ก็พอๆ กันนี่แหละครับผม ทำกันนี่แหละ มาแบบเดียวกัน อยู่บ้านเขา เฮียนอยู่ ม.อยู่ดงสำราญ อยู่คุ้ม ครับมัน แต่มันหนังคุณครับ เฮียนเพิ่นอยู่แล้ว เฮียนตำรวจพร้อมอยู่คุ้ม แต่ว่าบ่ฮู้ เขาพันฮู้จักเจ้าของอยู่ แล้วก็อยู่เจ้าวะ มันธรรมดาแล้ว มันก็ไปทั่วเฮือน เออ หลายดอก มั่นใจตัวไหนเน้นๆ ไว้โลด พระอาจารย์ งวดนี้เอาให้มันแข็งๆ แหน่ ให้มันอยู่จัดปัดเบิ่งดู จักรอบ ถือว่าเลขวิ่งมันบ่พลาดดอกเด้อาจารย์ เดี๋ยวเบิ่งครับ เอฟซี เดี๋ยวสิเบิ่งสถานที่เพิ่นถม ที่ผู้เพิ่นมีโชคมีหมานนำว่าหั่น เออ เพิ่นมาเอาดินเข้าถมให้ ปรับปรุงบริเวณหน้าวัดนี่ เบิ่งเพิ่น ปูนจนฮอดกระทั่งหม่องรถผม ก็สิหลายรถอยู่ที่เพิ่นมาบริจาคให้ นี่ล่ะ หมู่เพิ่นมีโชคมีหมาน มีบุญญาบารมีนำกันนี่ เพิ่นเลยได้มาให้ สิจักบ่กี่ ห้วย ภายในปีนี้ถ้าถืกเลขดูๆ นี่ก็ เลขเข้าดูๆ นี่ก็ ถมแล้ว ถมแล้วตัวนี้ แล้วคิดว่าแล้วเด้อเนาะ พระอาจารย์เนาะ เข้าจักงวดสองงวดนี่ ติดต่อกันนี่เนาะ แม่น ถมเนาะ ไปยาวอยู่ไกลอยู่ ปูนมันก็ไปฮอดพู้นเนาะ ไปฮอดหลังพู้นเนาะ กำลังเริ่มถมไปเรื่อยๆ เขามาบริจาค งวดละเก้ารถ 10 รถก็ยังดีตัวนี้ นี่ล่ะ พากัน ให้มันเลขมันเข้าก่อน ให้เลขมันเข้าดีๆ พอได้สร้างน้ำทำบุญนำกัน ได้เฮ็ดอันนั้นอันนี้นำ ต่อไปจะได้มาเรียนอยู่นี่ หลักสูตรคำนวณนำพระอาจารย์นี่ เลขวิ่งอาจารย์บ่ค่อยผิดดอก เข้าซุงวดก็ว่าได้ นี่เด้อ ถ้าผู้ใดมักรูดเนาะ แม่นบ่ แม่น มักสายรูดนี่รูดได้เลยเด้อเนาะ แม่นบ่ รูดบนรูดล่างได้เลยแล้ว สายรูด สายวิ่งก็ฟันตัวเดียวทนๆ เลย เด้อ เลขบ่กี่ตัวตัวนี้ ข้างบนนั่น ให้วิ่งเก้า โอ้ บนวิ่งเก้า ล่าง 61 ข้างล่าง 81 81 61 โอ้ อาจารย์มา 92 เลยตัวนี้ เน้นให้ 92 เลย เน้นให้ 92 91 92 96 เนาะ แม่น 692 ข้างล่างก็ 61 กับ 81 61 81 หนึ่งนี่ต้องมาล่างแม่นบ่ หนึ่ง คันผู้ใดเงินงบน้อยก็เอาแต่ตัวตีกรอบให้นั่น ครับ วงกลมให้ตีกรอบนั่นล่ะ 61 กับ 92 นั่นล่ะ ครับผม งบน้อยทุนน้อย สามตัวก็ 692 ครับผม เลขก็บ่หลายดอก เลขก็บ่หลายคู่เด้อล่ะเนาะพระอาจารย์เนาะ เลขมีแค่นั้นเอง เอฟซีเบิ่งเอาเด้อล่ะ แคปหน้าจอเอา คือวิ่ง ถ้าวิ่งก็คือว่าได้เลยล่ะ ครับ เก้า วิ่งเก้านี่คือว่าบ่พลาดดอก มั่นใจคือศูนย์ว่าหั่นล่ะ แต่ว่ามันไปอยู่ผิดตำแหน่ง เลขวิ่งตัวเดียวนี่ อาจารย์ก็ว่า แต่ว่าบ่พลาดแล้ว เออ เอาเราไว้ ผิดปี เขา หนึ่งก็ผิดบ่หลายนะ เออ เออ บ่หลายตัวดอก วิ่งเก้าไปได้เลย วิ่งเก้าเด้อ เอฟซีเด้อ งวดนี้ ให้วิ่งเก้า ผู้ใดถืกก็อยากให้มาร่วมทำบุญกับอาจารย์ ในวัดในบ้านนี่ล่ะ พอได้ถมที่ เทดิน ครับ พอ พอบ่จื้นบ่แฉะ เบิ่งเอาเด้เนาะ ครับ ถ่ายเบิ่งแล้ว พอบ่จื้นบ่แฉะ พอน้ำบ่ท่วมเนาะ เบอร์โทรพระอาจารย์ก็อยู่ข้างล่างนั่นล่ะ มีหยังสิถามอีกบ่พ่อ ก็จักสิถามจั่งใดแล้ว ก็มีแต่ถามเรื่องอันนี้แล้ว ออกมาคล้ายกันแล้ววะ ใกล้กันบ่กับเลขพ่อ ใกล้ ตัวเดียวกันครับผม วิ่งเก้าครับ น่ะ ผมให้วิ่งเก้า บนล่างไปเลยจัด ครับ บนล่าง ก็คือล่าง วิ่งเก้าข้างบน วิ่งล่างข้างห้า แต่ว่าอาจารย์นั่นให้หก 61 6 นี่ล่ะ ครับ 61 กับ 81 นี่ล่ะ ของผมก็มี 81 คือกัน 1 81 ของผม 91 92 95 เขาเจ้าว่าศูนย์กับห้านี่ต้องมาว่าซั่นเด้ อาจารย์ก็ว่าอยู่ อาจารย์เลขเก้ามันสิบ่ 90 95 บ่ เพราะว่าศูนย์กับห้ามาตัวหนึ่งว่าซั่น อาจารย์นี่เน้น ตัววิ่งอาจารย์นี่เก้าเนาะ อาจารย์ ครับ ว่าเก้า มันสิบ่ 90 95 เพิ่นบอกว่า เพราะว่าศูนย์กับห้ามาตัวหนึ่งว่าซั่น ก็เลขฝันของผม ผมตีใส่ 95 91 92 95 ไปเลย เพราะว่าอยู่กับพระ ฝันเห็นพระนะ ว่าพระนั่งเรียงแถวสามแถวเด้อ หนึ่งแถว สองแถว สามแถว วันนี้ผมหาข้าว มีโยมผมคนเดียว ต้มปลาไปให้ฉัน ปลานี่มันกะแบบไหนล่ะ บ่ได้ตักใส่ถ้วยเด้ ถ้วยน่ะวางถ้วยเปล่าไว้เบิดเลยน่ะ น้องพระนั่นน่ะ แต่ว่ากะละมังน่ะ กะละมังต้มปลาน่ะ ใส่กะละมังเลย เอามาวางไว้ ไว้หน้าองค์แรก แล้วบาดนี้ผมบ่เป็นคนตักให้พระ เพิ่นจับให้ ให้เพิ่นตักเอาเอง จับเอาเองอะนะ เพิ่นสิตักเอาตอนน้อยตอนใหญ่ก็เรื่องของเพิ่น ปลานี่มีตั้งแต่เป็นตอนปลาช่อนเนาะ มีแต่ชิ้นบักใหญ่ๆเลย ปลาต้มปลาช่อนเฮาเนี่ย ต้มยำเนี่ย เพิ่นก็ว่าตอนใหญ่เพิ่นหักครึ่งซะแล้วบัดนี้ องค์แรกนั่นน่ะ เพิ่นหักชิ้นปลา หักครึ่ง หักเป็นสองชิ้น ตอนเดียวอะ หักเป็นสองตอน นั่นแหละ ผมก็ยกกะละมังไปตั้งให้เพิ่น เพิ่นก็ตักใส่ถ้วยเพิ่นนั่นล่ะ เพิ่นหักเอาชิ้น ว่ามันตอนใหญ่โพด เพิ่นหักเอาครึ่งหนึ่ง ก็ส่ำนั่นล่ะ กับพระสองแถวอยู่นี่ ผมก็อยู่กับพระ ก็ส่ำนั่นเอง ฝันตื้นๆ ส่ำนั่นล่ะ กลับคืนแรกผมฝันว่าได้ปลาดุก โอ้ย มีแต่ปลาดุกอย่างเดียวเลย จับมาใส่ของจนว่า นั่นล่ะ ผมก็เลยตีเป็นตัวนี้น่ะ เป็นแปด ปลากับแปดนี่ เออ ว่า ผมตีหลักแปด แต่ว่าเป็นหยังของให้วิ่งเก้า คือเก้าเป็นจั่งใดก็เป็นพระแท้ กับข้าว หุงข้าวใส่ท่อปูนนี่แหม นี่ ท่อปูนนี่ที่ไหนนี่ หุงข้าวใส่ท่อปูนเนาะ มีที่ไหนนี่ไปหุงข้าวใส่ท่อปูน 90 ผมก็ แต่ผมผ่านบ่ได้ตีไปศูนย์ ผมก็ตีเอาแค่ กลมดิ กลม เออ มันกลม 90 เนี่ย เดี๋ยวผมก็สิกันให้อยู่ดอก 90 บ่ ผมสิกัน 90 ในอันนั้นอยู่ดอก ในคลิปสรุปน่ะ 90 90 เนาะ แม่นบ่ ก็ 95 ลง 95 นี่ผมก็ลงไปแล้ว 95 เออ เพราะว่ามีศูนย์นะ ครับ เพราะว่าสองตัวของเขานี่มาตัวหนึ่ง แม่นบ่ ถ้าอาจารย์เล่นตัวเดียวนี่คือเก้า จับไปใส่เก้า เอาเก้าไปใส่หรือ 90 กับ 50 แค่นั้น แต่ว่าผมก็ว่าฝันว่ามักไปยัง แต่ว่าก็คือความฝันเนาะ แต่ว่าผมตีบ่แม่นเนาะ แต่ว่าคนตีแม่นผันบ่มาจักเทื่อนำกันจักเทื่อ ผมก็ยอมรับว่าอำพลน่ะ ช่องของอำพลน่ะ อำพลมันตีแม่น ตีเลข มาถ่ายทำกับผมนี่ นำกันนี่ ผมฝันออกมาสิ อำพลมันสิตีแบบนี้แบบนี้ เข้าเปี้ยเลย คือบ่มานำกันไปนำกัน เพิ่นจักไปติดธุระทางไหน เพิ่นยากอยู่ทางไหนเนาะ เพิ่นไปได้เมียทางไกลเนาะ ไปได้เมีย ครับ เพิ่นไปได้เมียเขตร้อยเอ็ดพุ้นนะ บัดนี้ก็เลยติดต่อกันก็ลำบาก ก็ไปหากันก็ลำบากบัดนี้ ตะกี้เพิ่นก็อยู่ใกล้ๆกันเนาะ อยู่คนละฟากมูลเนาะ มันก็มาหากันง่ายๆนะ แล่นนำกันง่ายๆ บัดนี้พอตั้งแต่อันนี้แล้วเพิ่นก็เลยไปทางอื่นของเพิ่น ผมก็คิดนำเพิ่นอยู่ดอกว่าเพิ่นเป็นหยังคือบ่มาตีความฝันซอยแหน่อยู่ ผมก็ยอมรับว่าแกตีเก่งอีหลี ครับ ผมฝันนี่ แต่ก็ดีแล้วล่ะ เลขคำนวณของพระอาจารย์ เข้ามาคือกันเลย ถ้าจำบ่ผิดนี่ ผมว่าผมวงเล็บไว้ 91 92 แล้วก็ 95 สามตัวเลย ถ้าผมจำบ่ผิดนะ เพราะผมตั้งแถวจังซี่เนาะ อันนี้มันเป็น 96 เนาะนี่เนาะ มันข้ามผมแต้มหนึ่งเนาะ 95 อยู่นี่ ผมก็ขีดพาเลย สามตัวนี่ต้องมา ผมก็บอกจังซี่เลย คือของพระอาจารย์นี่เลย แล้วผมก็เขียนไว้ให้วิ่งห้าวิ่งเก้า อันนี้ของพระอาจารย์นี่วิ่งเก้าวิ่งหกก็แต้มเดียวแล้วล่ะพระอาจารย์ ส่ำกันคือ ส่ำกันคือกันเด้อ มันส่ำมันตัวเดียวกัน เขาคือเก่านะ เขาคือเก่านี่ นี่ พระอาจารย์เพิ่นให้วิ่งแบบนี้ เอฟซี สู่ผู้สู่คนจำเอาเด้อนี่ งวดนี้จังได๋ก็เปี้ยเลยเด้อนี่ ฝันดีปานนี้ ผมก็ฝันดีเนาะ อาจารย์เพิ่นก็เฮ็ดออกมา เพิ่นก็ฝันดีคือกันเด้ อันนี้บ่แม่นเลขฝัน เลขคำนวณ มันคือมันเป็นหลักอยู่แล้วเนาะ อาจารย์เนาะ ก็เลขฝันเฮาน่ะ มันจักสิมาปองไหน มุมซ้ายมุมขวา จักสิมาบนมาล่าง อาจารย์มั่นใจอยู่เด้ เลขเข้ามันจั่งใดก็เข้า คิดว่า เข้า ครับ เลขอาจารย์ต้องเข้า สาธุเด้อ ขอให้สมความมุ่งมาดปรารถนาแน่ ให้มันดังแน่ เปรี้ยงๆ แน่ ให้มันเข้า 6 พอได้มาถมดีดินซอยกันแน่ ให้มันเข้า 692 สามตัวเลย 692 งามดีเนาะ ครับ เลขงาม งวดออก 60 นั่นก็ยังได้ไปซอยเฮ็ดผ้าป่าเพิ่นอยู่ ได้ไปทำบุญทำอันนี้ ซอยผ้าป่า ซอยวัด ซอยวาเพิ่นหลายอยู่ ก่อนสงกรานต์ ช่วงสงกรานต์นั่นล่ะเนาะ แม่นบ่ล่ะ ช่วงสงกรานต์พอดีเลยออก 60 ก่อน ก่อน มันออกก่อน แต่บุญเขาวันที่ 1 บุญวันที่ 1 เออ ช่วงมีนาล่ะ เมษานั่นล่ะ เมษา เดือนเมษานั่นล่ะ แต่ว่ามันก่อนสงกรานต์ นั่นล่ะ ก็ยังได้มีทุนมีฮอนได้ไปซอยอันนั้นอันนี้อยู่ เฮ็ด เฮ็ดผ้าป่าไปซอยเพิ่น แต่เพิ่นได้เฮ็ด สร้างโบสถ์ สร้างโบสถ์สร้างศาลาของเพิ่น มื้อนี้ก็ทางเทเสาศาลาอีก ผมก็ โอ้ หลายจุดหลายชุด ที่ผมไปมีตั้งแต่วัดกันดารกันดารน่ะ เพิ่นกำลังสร้างกำลังแปลงหั่นน่ะ มานี่ถ้าเลขเข้าก็ซอยกันอยู่หั่นน่ะ ซอยกัน ครับ ซอยกันว่า นะ บ่พลาดดอก คิดว่าบ่พลาดเนาะพระอาจารย์เนาะ งวดนี้บ่พลาดดอก เอา สาธุเด้อ ขอให้มาแม่นๆ แน่เด้อ ตรงๆ แน่เด้อบาดนี้ นะ บาดนี้ลูกหลานสิได้อำลาพระจากเด้อ อวยพรให้เอฟซีมีโชคมีหมานนำแน่ครับพระอาจารย์ อ๋อ อวยพรให้เอฟซีผู้ใดได้เห็นคลิปนี้ก็ขอให้โชคดีมีชัย มีโชคมีลาภ สมบูรณ์พูนผล นอนหลับฝันดี นั่นล่ะ ขอให้มีทุนมีฮอน อาจารย์บ่มีหยังหลายดอก สาธุ ถืกแท้ละ ถืกแท้ ถืกแท้ ครับ เอฟซีก็อย่าลืมเป็นกำลังใจให้ทางช่อง กดไลค์ กดแชร์ กดติดตามไว้ ผมขอคำว่าสวัสดีนะครับเด้อ สวัสดีครับ